오늘은 뭘 그렇게 비장하게 준비를 하세요? 비장한 게 아니고 밖에 땀순이 와가지고. 땀순이 밥은 몇 번 챙겨주시는 거예요? 땀순이 밥은 하루에 몇 번 챙겨주시는 거예요? 그냥 떨어지면 넣고 떨어지면 넣고. 지네가 알아서 먹고 그러고? 고양이 살 냄새. 맞지. 그래서 여기 쌀통을 하나 사놓고 싶거든. 쌀통이요? 그 옛날에 그 있잖아요. 막 1인분 이렇게 누르면 쌀 그만큼 나오고. 그런 걸 하나 사세요. 이거 하나 살까 싶거든. 그럼 쌀을 보관하기도 쉽고. 여기다 우유 말아갖고 핸드폰 뚝딱이네. 먹고 싶어? 아니요. 먹고 싶은 말에 줄게. 물이라. 아침에 물은 안 줬는데. 깜짝이야 어제는 안 왔거든. 히히 왔네. 뭐야, 바로 앞에 있네. 밥 주는 거 알고 이렇게 오네요. 가자. 아이고. 지가 안내를 하네요 이제. 앞에서 이제 안 주기 시작하니까. 앞에 주면 안 돼 이거. 그러니까 아니 얘는 괜찮은데 닭똥 싸고 오줌 싸갖고 앞에다가. 그 개냥이 걔 있잖아. 네. 아들. 걔가 그러더라고. 거기서 먹을 거야? 이거. 나 이거 물 끓었어. 빼야 돼. 나무 썩겠다. 에이 깜순. 열선에 이것만 깔아가지고 물그릇만 따로 줘야 돼. 이거 청소해야 돼. 너무 더럽다. 여기서 물그릇만 놔. 먹어. 씻어. 저거 먹어 저거. 거기 누구 거예요? 이것도 자료 끓여주지. 이것도 한번 씻어야 되겠다. 살이 좀 쪘어요. 여기 노래 있는 거잖아. 이거 씻어가지고 여기다 이렇게 딱 올려놔야 돼. 그랬어. 왜 헛구역질하네? 살이 들렀나? 이제 털도 난다. 깨끗하게 났어. 이거 잡아가지고 정상상 시켜야 되는데. 그렇게 헛구역질을 해요? 얘네들 털을 구루밍 하잖아. 네. 목에 털이 걸려있나 보지. 한 뱉어내야 되는데 못 뱉어내고. 아침에 까미 씨. 카페트 토해나 카페트 다 빨았네. 오늘따라 좀 무서워하네요. 몇 번 내가 잡아서 약 뿌렸어. 가자. 먹어라. 간다.
깜순 여기 옆에 있어. 왜? 맛있는 거죠? 들어와. 깜수리 생긴 거 보면 이쁘게 생겼대. 응. 손 주고 손탁 친다. 알았어, 안 할게, 안 할게. 친한 척 안 할게. 까미 삼촌 그렇게 무서워서 어떡해? 응? 또 도망가려고? 아니야? 꼬미였어. 꼬미? 꼬미 컨디션 안 좋으면 잠 오는구나. 같이 자. 꼬미야 잠 오면 가서 자. 코딱지발. 까미도 자고. 에이 겁쟁이 지금. 꼬미야 까미는 겁쟁이라서 안 되겠다. 사고뭉치 사고뭉치 이 사고뭉치 녀석들. 야 너 물었어 지금? 일로와. 물었어? 대답해. 물었어? 누가 삼촌 물래? 새끼 말. 삼촌 물면 안 되지. 응? 삼촌 물면 안 되지. 가자. 까미 배웠자. 삼촌 차러 갈란다 이제. 물지 말라니까. 까미 잘 자라.